มาใส่บ่วงหนู มาพ้อบักม่วงครับผม มันหล่น บักม่วงมันครับผม โอ้ บ่ได้เก็บไปเพาะพันธุ์ไว้ครับพี่น้อง ปูนครับ บ่วงหนูไอ้นี่ครับผม เห็นบ่ครับผม ขวยหนูครับพี่น้องเอ้ย พ้อหลายขวยแฮงครับผม ไปใส่รถพี่น้อง โอ้ย เห็นแล้วครับผมพี่น้องเอ้ย นี่ ขวยมันครับผม แปวมัน แปวมัน โอ้ย บ่แม่น แปวหนูพี่น้อง นี่ ต้องหาทางเดินของหนูก่อนครับ น่าจะเป็นด้านล่างครับ อุ้ย โอเคเลยครับผมพี่น้อง มาทาน มาทาน หม่องนี้แหละครับ ครับผม จัดไปอย่าให้เสีย เปิดน้อยนึงครับผม ค่อยปิดคืน นี่ เดี๋ยวปิดคืนครับ พอดีเลย นี่ครับผม บ่วงอยู่ลักษณะนี่ครับผม บ่ต้องเฮ็ดใหญ่ครับพี่น้อง ตัวนี้ถือว่าใหญ่เติบอยู่เด้นี่ เดี๋ยวรูดเขาขึ้นนะครับผม โอเค แหลม สูงจากพื้นจักข้อนิ้วหนึ่งครับผม โอเคครับพี่น้อง เดี๋ยวไปทางพุ้นต่อครับผม เดี๋ยวหมายหม่องนี้ไว้ ฟังพี่ต่อครับ ฟ้ามาแล้ว ฟ้ามาแล้วพี่น้อง มันสิบ่ทันการครับผม เอาล่ะ โอเคเลยพี่น้องเอ้ย ฝั่งนี้บ่ได้ใส่ซ้ำครับ มันบ่มีฮอยครับ พี่ครับผมพี่น้อง ใส่ทางพุ้นได้ห้าคันครับผม เหลืออยู่ห้า อุ้ย ใส่ได้สี่หลังครับผมทางพุ้น บ่มีฮอยแล่นเลยพี่น้องเอ้ย โอเคครับผม เดี๋ยวไปหม่องที่เห็นไว้อีกครับผม อยู่ทางหน้าพุ้นครับ แต่เดี๋ยวเบิ่งฮอยทางพี้ก่อนครับ เฮ้ย ใส่ได้ห้า เบ็ดคันนี้เก็บได้ครับผม เออ โอเคเลยพี่น้อง คาดว่ามีฮอยหนูอยู่ครับ เขาก็ โอ้ย ดินเหนียว เอาใจยากครับ เดี๋ยวครับผม หาฮอยหนูก่อนครับ เดี๋ยวเราหาอีกครับผม ตัวนี้ใส่เพิ่มขึ้นอีกหลาย โอ้ นี่ดิ ฮอย โอเคเลยพี่น้อง โอเคเลยครับผม เอา จัดไป จัดไป ป่ายาคาครับผม มันแล่นอยู่นี่แหละ โอเคเลยครับผมพี่น้อง ใส่ครบ 10 หลังแล้วครับผม สำหรับสระลูกนี้ครับ จักสิหมู่สิจ่าหรอกครับผม เล่นการบ่การเฮาก็ค่อยว่ากัน เดี๋ยวไปเฮ็ดเบ็ดก่อนครับผมพี่น้อง โอเคครับผม ฮอยมันกินหอยอยู่ ป๊าด มันกินหอยอยู่ครับผม มีสิทธิ์ มีสิทธิ์ 10 หลังครับผม นี่เลยครับผม ได้ไม้ไผ่แล้ว ไปมาเบิ่งเขาครับผม ก็เลยได้ใส่ เลยใส่บ่วงครับผม นี่ก็ลวดครับผม ลวดดักหนู โอเคครับผมพี่น้อง ไป ไปกันเลยครับผม ไปหน้าทุ่งพุ้นครับผม เบิ่งข้าวเกิดงามอยู่ครับผม โอเคเลยครับ ออกไปหน้าทุ่งพุ้นเลยครับผมพี่น้อง พี่น้อง เมื่อกี้ใส่เบ็ดครับ เป็นเหยื่อปลาซิวครับผม ตัวนี้ใส่อันนี้ครับผมพี่น้อง นี่ ใส่ลวดดักหนูครับผมพี่น้อง อยู่ในห้วยครับผม มาแต่พุ้นไปเบิ่งข้าวหน้าทุ่งพุ้นครับผมพี่น้อง ทักทายกันยามแลงนะครับผม ครับผม สวัสดีครับ บ่าวหนองวัชกรสายจิตครับผม จังใดก็ฝากติดตามผลงาน ฝากกดไลค์กดแชร์ ครับผม ฮักๆ กันโดนๆ เด้อครับพี่น้อง ครับผม พอดีเฟซวัชกรสายจิตเข้าบ่ได้ครับผม ก็อย่าลืม พอดีเฟซผมมันเป็นเฟซเกษตรพอเพียงบนแผ่นดินพ่อครับผมพี่น้อง ขนาดว่าดงงูยังมีหนูอยู่ครับผมพี่น้อง นี่ฮอยหนู ใส่ด้านบนดีกว่าครับ บ่ปลื้ม บ่ปลื้ม โอเคเลยพี่น้อง เดี๋ยวใส่เลย วันนี้ละ ผมสองหลังจ่อๆ กัน มาแต่บ้านนู่นนะ มาไปสัน ครับผม โอเค สองหลัง อุ้ย ฝนมาแล้วครับพี่น้อง ทันมาโน ในดงงูครับผม สองสามหลังซ้อนเลย เอา จัดไป จัดไป อย่าให้เสีย หาป่องกันครับ น้อง โอ้ ใส่จักหลังดอก จำบ่ได้เลย ในห้วยนี่ เอาแค่นี้ก่อน ไปใส่สาพุ้นนำครับผม โอ้ มื้ออื่นยามแต่เช้าเลยเหรอครับ หาทางขึ้นบ่ได้ครับผม ไปขึ้นพุ้นแหละ สาหน่อยครับพี่น้อง ฝนตกห้ำดอกบัวจวกจากจวกจาก โอเคครับพี่น้อง โอ้ย ฝนตก เดี๋ยวปิดกล้องก่อนนะครับผม ฮอยหนูเพียบเลยครับนี่ โอ้ย เกือบไปแล้วครับผมพี่น้อง ย่างมาเปิดไฟ บักใหญ่เลย เห่าครับผม เห่า มายามบ่วงหนูครับผม ดีแล้วครับผม เปิดไฟ ปกติบ่เคยเปิดไฟเลยครับผม โอเคครับผมพี่น้อง ลาปาก เดี๋ยวไปยามบ่วงหนูก่อน โอ้ย ตกใจหมด ยามบ่วงครับผม ปกติ ครับผม อรุณสวัสดิ์ยามเช้าครับผมพี่น้อง กีตะเวนครับผม ท้องฟ้าแจ่มใสครับ มายามบ่วงครับผม กู้บ่วงยามเช้าครับ บ่วงหลุดครับผม โบเบเลยครับผมตรงนี้ ครับผม เหลือฝั่งนี้ครับผมพี่น้อง เข้าครับผม เข้ากำลังเกิด โอ้ย เกิดห่างๆ ครับผม ฝนบ่ตกใส่ เงียบครับ เงียบ สงสัย โอเคครับผม เดี๋ยวไปยามทางพู้นครับผม หน้าทางพู้น จบ บ่วงครับผม เบิ่งบ่วง ไม่โดนครับผม ลิ้นบ่การเลย เดี๋ยวก็โดนครับ พุ้นครับพี่น้องครับพุ้น เบ็ดปลา เบ็ดปลาบ่โดนครับพี่น้อง เบิ่งจากคลิปนี้นะเนาะพี่น้องเนาะ นี่ปลาซิว ฮึบ บ่วงหนูก็บ่โดนครับ ฮึบ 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 เฮ้ย ลิ้นบ่การเลยเนาะ โอเคครับผม เหลืออีกบ่อนหนึ่งครับผมพี่น้อง ไป ครับผม ยามบ่วงหนูครับ อีกบ่อนหนึ่งครับผม อยู่ในสระแฝดครับผม โอ้ ว่าแต่หนูกระโดดครับผม เอาตัวนี้สามหลัง สามหลังหนึ่งเนาะครับพี่น้อง อีหยังครับผม ดิน เอา เห็นดินครับผม บ่วงหายพี่น้อง บ่วงหายครับ บ่โดนเลย บ่วงหายหลังหนึ่งครับ โอเค บ่ถืกเลย มันถีบออกครับ มันถีบออกครับผมพี่น้อง ครับ เหลืออีกบ่อนหนึ่งครับผม สระพูน เดี๋ยวไปกันเลยครับ เบิ่งบ่วงหนูครับผมพี่น้อง โอ้ คือเก่า คือเก่า หลังนี้หายครับ งานเข้า งานเข้าครับผม งานเข้า บ่วงหายหลังหนึ่ง ไปป่องไหนน้อบัดนี้เนาะ หลังหนึ่งก็ไม่โดน โอ้ ฮอยหนูหมุนปุยเลยครับ เอ๊ะ ว่าใส่ไว้อยู่นะ หายไปใส่ เอา อยู่กับบ่วงหัก หักที่เจ้าของครับ บ่โดนครับผม บ่โดนเลย ตานี่ เดี๋ยวบ่วงหายหลังหนึ่ง เดี๋ยวตามหาบ่วงก่อนครับ โอ้โห หนูทะลุปุ๊ด เดี๋ยวตามล่าหาบ่วงก่อนครับผมพี่น้อง บ่วงครับผม บ่เห็นเลยครับพี่น้อง บ่จวดบ่จาดเลย เอ้ย อะไร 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 หลิ้นบ่การเลยครับพี่น้อง ครับผม จะได้กะเข้ามาทักทายกันได้นะครับผมพี่น้อง ขอบคุณหลายๆ ครับผม สำหรับเอฟซีทุกท่านที่ติดตาม บ่ว่าสิเป็นเอฟซีใหม่ เอฟซีเก่าครับผม มื้อนี้บ่แน่ว่าสิสูบปลาสาให้เบิ่งครับผม ก็จะได้ก็เข้ามาติดตามเฟซบุ๊กถืกสแปมครับผม วัชกรซอยจิตครับผม ถืกสแปม ก็เข้ามา สิตั้งชื่อเฟซใหม่ว่า สวนเกษตรพอเพียง โอ้ย เกษตรพอเพียงบนแผ่นดินพ่อครับผม มื้อนี้ผมบ่าวน้องวัชกรซอยจิตก็ขอลาแต่เพียงเท่านี้ครับผม ขอสวัสดีครับ